พิจารณา โอ้ หลักธรรมคำสอนในทางพระพุทธศาสนา ถ้าเฮาเห็นไปทางอื่นน่ะ มันมีสิเพิ่มทุกข์ให้เฮาหั่นล่ะ เห็นเข้ามาหาเจ้าของ มันจั่งสิปล่อยวางได้ เห็นเข้ามาตัวตนเฮาบ่แม่นแก่นสาร บ่แม่นสิ่งที่สิไปยึด บ่มีสาระอิหยัง เกิดมาเพื่อใช้ประโยชน์ มันใช้ประโยชน์ไปทางใด ใช้ประโยชน์ไปตามหลักธรรมคำสอนในทางพุทธศาสนา เดินไปตามหลักของศีล สมาธิ ปัญญา พิจารณาถึงความบ่เที่ยงแท้ของธาตุขันธ์ ตัวตนเฮาเขาบ่มี มีแต่ธาตุขันธ์ประชุมรวมกันปรากฏขึ้นชั่วครั้งชั่วคราว ชั่วครู่ชั่วยามเท่านั้นเอง ถึงเวลามันก็แตกดับไปในที่สุดนั่นน่ะ ถ้าเฮาบ่ฮู้มวลหมู่นี้มันก็ทุกข์ เรื่องเขาทุกข์กันอยู่คู่มื้อติล่ะ บ่ว่าเฮาว่าเขา ถ้ามันยังวางบ่ทันได้ ปลงบ่ทันเป็น บ่ทันฮู้ตามหลักความเป็นจริง มันก็ไปทุกข์นำเขา กังวลเดือดร้อนอยู่นำจั่งซั้นติล่ะ บ่ทุกข์มากก็ทุกข์น้อยละ ถ้ามันวางบ่ทันได้ กิเลสบ่ทันเบิดจากหัวใจนี่นะ เพิ่นจั่งว่าจงเตือนตนด้วยตน เตือนจั่งใด เตือนตนด้วยตน เตือนให้มันฮู้จักว่าเฮายังมีความทุกข์ ความกังวล ความหวัง ความละโมบโลภอยู่บ่ในจิตในใจเฮามื้อนี้นะ เบิ่งมวลหมู่นี้ เบิ่งนี่ล่ะ โอ้ เฮายังมีตัว รีบติล่ะ รีบทำเข้า ชีวิตเฮา เฮาประเมินบ่ได้ว่าสิมีอายุอยู่ได้ยืนยาวส่ำใด เฮาบ่ฮู้จัก ก็เบิ่งภาวนาไป อย่าสิแล่นไปนำทางโลกมัน โลกก็ปล่อยมันเป็นไป เฮาสิเกิดบ่เกิดมันก็เป็นอยู่แบบนี้ละ